హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఆస్ట్రేలియాలో ఆంధ్ర అమ్మాయి. ఈరోజు వీడియో వచ్చి పానాసోనిక్ అల్టిమేట్ 2 లీటర్ వెట్ గ్రైండర్ గురించి నాకు తెలిసిన చిన్న పార్టీ ట్రిక్స్ మీకు షేర్ చేసుకోవడానికి ఈ వీడియోని అయితే చేస్తున్నానండి. సో వెట్ గ్రైండర్ వచ్చి మనకి ఇలా ఉంటుందన్నమాట. ఇది 2 స్టోన్ వెట్ గ్రైండర్ అండి, 3 స్టోన్స్ అయితే కాదు. ఈ మోడల్కి ఇది 2 స్టోన్ మాత్రమే వస్తుంది, 3 స్టోన్స్ కాదండి. ఇప్పుడు ఇది స్క్రూ ఓపెన్ చేసుకోవాలి. ఈ స్క్రూ ఓపెన్ చేసుకోవడం వల్ల ఏమవుతుంది అంటే మనం స్టోన్స్ని బయటకు తీసుకోవచ్చు అన్నమాట. స్టోన్స్ వచ్చి 2 స్టోన్స్ వచ్చి ఇలా ఇచ్చారు వాళ్ళు. సో గిన్నె వచ్చి ఇలా ఉంటుందండి. ఇందులో 2 లీటర్స్ వరకు మీకు హ్యాపీగా పిండినైతే గ్రైండ్ చేసుకోవచ్చండి. ఇంకా కొంచెం ఎక్కువ అయితే కాస్త ఇబ్బందిగా ఉంటుంది, కానీ 2 లీటర్స్ అయితే మాత్రం చాలా ఈజీగా గ్రైండ్ అయిపోతుంది. సో ఇప్పుడు నేను మళ్ళీ తిరిగి బ్యాక్కి ఫిట్ చేసేస్తున్నానండి. సో ఇది ఎలా వర్క్ అవుతుంది ఏంటి అనేది మనం చూద్దాము. సో నేను ఇప్పుడు లిడ్ పెట్టకుండా ఆన్ చేశాను, బట్ ఇది ఆన్ కాలేదు. ఎందుకు అంటే ఈ సిస్టమ్కి వాళ్ళు సేఫ్టీ కోసం అని చెప్పి సేఫ్టీ లాక్ ఇచ్చారండి. సో లిడ్ పెట్టకుండా గ్రైండర్ అనేది ఆన్ కాదనమాట. ఖచ్చితంగా గ్రైండర్కి లిడ్ అయితే పెట్టాలి. ఇప్పుడు వచ్చి నేను స్క్రూ పెట్టకుండా వర్క్ అవుతుందో లేదో చెక్ చేయడానికని మీకు చూపిస్తున్నాను. ఇప్పుడు నేను స్క్రూ తీసేసానండి. స్క్రూ తీసేసి లిడ్ మాత్రమే పెడుతున్నాను. అయితే ఆన్ చేశాను, బట్ స్టిల్ ఆన్ అయింది. సో మీకు గ్రైండర్కి స్క్రూ పెట్టకపోయినా డజంట్ మ్యాటర్ అండి. లిడ్ అయితే ఖచ్చితంగా పెట్టాలి. లిడ్ పెట్టకపోతే మాత్రం మీకు గ్రైండర్ అనేది అయితే ఆన్ కాదనమాట. సో ఇప్పుడు నేను మళ్ళీ స్క్రూని బ్యాక్కి ఫిట్ చేసేసాను. సో బ్యాక్కి ఫిట్ చేసి ఇప్పుడు ఒక చిన్న నైఫ్ లాంటిది తీసుకున్నానండి. నైఫ్ కానీ స్పూన్ కానీ మీ దగ్గర ఏదో ఒకటి తీసుకుని, మీరు ఇక్కడ చూస్తున్నారు కదా, వాళ్ళు రెండింటి మధ్యలో ఒక చిన్న బటన్ లాంటిది ఇచ్చారు. అది ప్రెస్ చేసేలాగా పెట్టుకోవాలన్నమాట. దానివల్ల ఏమవుతుంది అంటే మీరు లిడ్ పెట్టకుండానే గ్రైండర్ని ఆన్ చేయొచ్చు. చూసారు కదా, నేను పెట్టాను. ఇలాగా మీరు గ్రైండర్ని లిడ్ పెట్టుకోకుండానే గ్రైండర్ని ఆన్ చేసుకోవచ్చు. ఆన్ చేసుకుని హ్యాపీగా మీరు పప్పుని అయితే రుబ్బుకోవచ్చు. దీనివల్ల ఏమవుతుంది అంటే మీరు మధ్యలో కావాల్సినప్పుడు చెక్ చేసుకుంటూ పిండిని కాస్త చేతితో కానీ స్పూన్తోనే కానీ కలుపుకుంటూ గ్రైండ్ చేసుకోవచ్చండి. నాకు ఆ విషయం తెలియలేదు ఫస్ట్లో, చాలా ఇబ్బందిగా అనిపించింది. సో ఇప్పుడైతే నాకు చాలా ఈజీగా బాగా అనిపిస్తుంది. ఈ ప్రాసెస్ నాకు బాగా అనిపించిందండి. సో అందుకని నాలా ఎవరైనా ఇబ్బంది పడిన వాళ్ళు ఉంటే వాళ్ళకి యూజ్ అవ్వడం కోసం అని చెప్పి నేను ఈ వీడియోని అయితే తీసి పెడుతున్నాను. చూసారు కదా, 10-15 మినిట్స్ తర్వాత మన పిండి అయితే ఇలా ఉందండి. కన్సిస్టెన్సీ చూసారు కదా, బాగానే చక్కగా నలిగిపోయింది. అయితే మొత్తం రెడీ అయిపోయింది. చూసారు కదా, తర్వాత టర్న్ ఆఫ్ చేసుకుని పిండిని అయితే మనం బౌల్లోకి తీసేసుకోవడమే. చూసారు కదండి. మీ వీడియో కానీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ. సీ యూ ఇన్ ద నెక్స్ట్ వీక్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.